ผู้ฟังเอ๋ย บัดนี้ปลอมแปลงสร้างมรรคทางเที่ยวไทย จุดธูปเทียนประทีปไทย ต่างแก้วแว่นแยง จุดตะเกียงตื่มแจ้งแสงซอยเดือนหงาย อันใดหนายอันใดง่า ท่านผู้ฟังก็คงรู้ เดี๋ยวนี้ตู้คัมภีร์พวมเขยอา ความบันเทิงเคลื่อนที่มา ผู้ฮอดน้องฮอดพี่ ตามตอกซอยใหญ่น้อยมาเผยแผ่เรื่องจริง จงพากันเงียบนิ่งฟังแน่อย่าโศกัน สุนันตุจงฟังเสียงเอียงหูมาทางพี่ พ่อกวีประพันธ์แต้มแก้มบทกลอนสอนมันมีปีสมจิตผู้คิดค้นนิทานเข้าตั้งแต่เดิม มื้อนี้ทีมงานสมจิต บัวทอง นำเสนอนิทานในแก้มสมัยให้พี่ให้น้องได้เบิ่งได้ชมกันในนิทานเรื่อง อ้อมอกแม่ อ้อมอกแม่สิเป็นไปจังใดนั้น บัดนี้ขอกล่าวเริ่มต้นถึงฉากแรก ฉากแรกขอกล่าวถึง สภ.อ้อมเมืองขอนแก่น แฟนๆ คงอยากรู้ว่าไผนั่นดอกอยู่เนา นำพาพี่น้องมาพ้อกับสารวัตรชาตรี ซึ่งดำรงตำแหน่งสารวัตรอยู่ สภ.อ้อมเมืองขอนแก่นได้ 3 ปีแล้ว สารวัตรชาตรีในค่ำคืนของมื้อนี้ มอบหน้าที่ให้หัวหน้าผู้นำทีมงาน พระเอกหมอลำนาฏศิลป์ยอดฮิตสมจิต บัวทองเป็นผู้รับบทบาท นี่คือนิทานเรื่องอ้อมอกแม่ ป้ายปากกาของแดงบริสุทธิ์ผู้ประพันธ์เขียนไว้ ฝากเป็นของกำนันเป็นของฝากของตอนเช้าจังหวัดสกลนคร ชาวอำเภอสว่างแดนดิน มอบให้พระเอกหมอลำนาฏศิลป์ยอดฮิตสมจิต บัวทองรับหน้าที่เป็นสารวัตรชาตรีในท้องเรื่อง โอ้ยนา หันมาฟังเสียงร้อง ผมสมจิต บัวทอง ได้มาร้องให้แฟนม่วนเจ้าเอ๋ย นั่นแหละ แฟนเอ๋ย สมจิตมาขอเว้า เล่าความหลังแต่น้อยหนุ่ม ปี 26 ผมนั่งกลุ่ม ปี 26 ผมนั่งกลุ่ม ไฟไหม้บ้านเกือบแม่นตาย เด้อน้อง นั่นแหละ แฟนเอ๋ย สงสารพ่อแม่อ้าย เห็นบ่มีฮอดเดียว ออกจากหมอลำหมู่ ไปหาเงินปลูกป่า ไปหาเงินปลูกป่า ความจนนั้นบังคับแท้ แฟนเอ๋ย ตัดสินใจออกห่วง ไปหาเงินเบิ่งจากว่าง ส่วนอาหารบ่อนเพิ่นจ้าง ส่วนอาหารบ่อนเพิ่นจ้าง บ่หลายซ้ำดอกหาแฮง เด้อน้อง นั่นแหละ แฟนเอ๋ย เก็บเงินบ่ถึงแรง กลับคืนมาเลื่อยไม้ต่อ เลื่อยไม้เฮือนจนพอ ปลูกให้พ่อแม่อ้าย ปลูกให้พ่อแม่อ้าย ลำไปพร้อมย้อนทุกข์อยู่ เด้อน้อง นั่นแหละ ครับ อดทนหาเงินเรื่อยมา เป็นวาสนาโคพ่อดาวใจชื่น พ่อดาวฟังเสียงเดินเจ็บเสียงไห้ลงใจทั้งคืน อยู่รุ่งตะวันสีทองละโม นั่นคือจุดยืน ขอบคุณครับ หมอลำคนจนหนักเบาไม่ทน ทนสู้ฟันยืน พ่อดาวมันผมใจเชิญให้ผมมายืน เป็นสมจิต บัวทอง เรียกว่าความหลังฝังใจครับ ด้วยอัลบั้มชุดใหม่ล่าสุด ชุดฝากใจใส่ทานตะวัน โอ้โอ้โอ้กะโอ้สาวเอ๋ย โอ้โอ้กะโอ้สาวเอ๋ย ฝากเด้อให้ซื้อสมจิต บัวทอง ฝากไปเด้อละสมจิต บัวทอง ฝากพี่น้องช่วยเป็นแรงใจ ฝากพี่น้องช่วยเป็นแรงใจ ฝากพวกไปให้ตลอดฮอดฟ้า ฝากพวกไปให้ตลอดฮอดฟ้า ฝากพวกมังไว้กับพี่กับน้อง ฝากพวกมังไว้กับพี่กับน้อง ฟังผมร้องอย่าสูนายเด้อแฟน ฟังผมร้องอย่าสูนายเด้อแฟน ฝากบอกแฟนๆ ให้ช่วยเชียร์ผมแน่ ฝากบอกแฟนๆ ให้ช่วยเชียร์ผมแน่ ฝากพ่อแม่ให้จะซอยผลักดัน ฝากพ่อแม่ให้จะซอยผลักดัน ให้ความฝันนี่เป็นจริงจากเธอ ให้ความฝันให้เป็นจริงจากเธอ ครับ ชุดลำนี่เพิ่นก็เฮ็ดมาดีดี มีฮอดกระเป๋า มีฮอดหม่องใส่เงิน แต่ว่าก็เต็มยากยาก สองข้าง ขอบคุณหลายๆ เว้าหยอกเล่นซื่อดอก มาเรื่อยๆ ก็แล้วกัน ฮอดสอดแจ้งพุ้นล่ะ มหามงคลกมลเปิม พระสกนิกรบ่เคยลืม ยังปลาบปลื้ม ยังเสริมอุ่น พระพรทรงนี่บ่สูญ แสงพิรุณใสส่องฟ้า พระวาล้อมกล่อมสา จุดธูปเทียนดอกไม้ บูชาใส่ในทรวงอก บาทาปกเป็นผู้คุม ได้สุมเลิงอยู่คือน้ำ ชาวสยามน้ำไทยฟ้า สดุดีองค์ราชา ทะเลิงลาประมาหมื่น หายพระพรทรงเสริญ หายวันคืนทุกข์โศกอ่อน พระพรแก้วให้อวยเวียน 5 ธันวาบ่ขาดเดือน ให้หมุนเปลี่ยนเวียนถวาย พระวรกายอย่าบังเบิน เดินบาคุณให้บุญคำ ทรงกระทำบ่ขมเปรี้ยว เมืองอีสานกำลังเขียว พระทัยเกี่ยวให้โจทย์ยอม องค์ผู้มีพรคือน้ำพอง อักษรลอลงทับเก้า พระองค์เจ้าจงเจริญ นี่เนาะ สิบเสียงของผมสมจิต บ่อทอง ขอกราบคารวะพ่อแม่พี่น้องสู่ผู้สู่คน สารวัตรชาติเป็นนามผมเอง ดำรงตำแหน่งหน้าที่อยู่ สภอ.เมืองขอนแก่นมาเป็นเวลา 3 ปีแล้ว มีตำรวจคู่ใจอยู่หลายนาย ผู้กองหลอด หมวดต้อม จ่าแคป มื้อเช้ามีคนแจ้งความมาว่ามีการมั่วสุมเล่นอบายมุข เล่นไพ่เล่นโบกกันหลายตามสายรอบเมือง ว่าสิชวนนายตำรวจหลายๆ นายไปตรวจการซะก่อน สารวัตรคือมายืนอยู่คนเดียวเลย มาพอดี อันนี้น้องแคป บ่อทองครับ ขอฝากไว้แน่ กำลังหัดลำให้ อันนี้ผู้กองหลอดคือน้องชายของสาธิต ทองจันทร์ คุณสอน ทองจันทร์ นี่น้องต้อมครับ ลูกหลานพี่น้องชาวสกลนคร ผู้กองหลอด เดี๋ยวเงินก่อน จ้า เดี๋ยวจัดให้นะแม่เด้อ สาวกระโปรงเหี่ยนบ่แม่ ป๊าด นี่มันลามได้นี่ อย่าฟ้าวเมือง่ายเด้อแม่เด้อ เดี๋ยวจะแห่นาคนำกันตอนสิแกล้ง สารวัตรครับ ได้เงินแล้วอย่าลืมเลี้ยงลูกน้องด้วยครับสารวัตร บ่ลืมดอก นี่เบี้ยขยัน พอดีสิพาไปตรวจการตามสายรอบเมืองขอนแก่น มีคนแจ้งความมาว่ามีการเล่นบกเล่นไพ่กันหลาย ครับผมสารวัตร ผมกับหมวดต้อม พอเดินทางมา ขอคนแจ้ง มีธุระสิไปทางใดบ่ บ่มีดอกครับ เอาจังซี่ เฮาไปตรวจการ แล้วตอนเที่ยงเฮามากินข้าวกัน ครับผม เนาะ อ่ะ ยุคสมัยคอมพิวเตอร์เขาบำเรอหากหลายอย่าง โอ้ยเด้เนาะ ความสะดวกต่างๆ ว่าแต่เฮาอยากได้ เอาเงินใส่กะแล่นมา หันมองหลังยังว่าลา ทำนาไฮ่เอาควายดัน ปัจจุบันหากมีรถแล่นไวไทยของ มองหาแสงตะเกียงไต มันสูญไปหมดทาง น้ำประปาเปิดก๊อกใส่ ไฟฟ้ากะฮุ่งเฮือง คุยทางใกล้กะฮู้เรื่อง บ่ได้เกี่ยง ทั้งจดหมาย ไอโมบายวันทูคอล ใส่มือถือเบา ทำกับข้าวเคยหาฟืนเอาไฟก่อ บัดนี้ง่ายกะดอ เฮามีหม้อเสียบปลั๊กไฟ ความสะดวกเครื่องใช้ มายุคใหม่ให้เฮาเห็นเป็นตู้เย็นทีวี พัดลมบาดยามฮ้อน ฮ้อนฮ้อนเขาเว้าไปหลายมันซาอยู่ ธรรมดาหมอลำหมู่ ก่อนสิไปก็ต้องเตือน อาจารย์เอ๋ย ยาวใส่เพลงนี่น้อ เอาเดินทางครับผม ละฝนตกโอ้ย ยามเดือนอ้าย รินรินยาย อ้ายนอนหำ นอคำนอง หลับไปบ่บอกจักคำ ละคือใจดำนอคักแท้ ละคนแพ้ ได้นั่งเหงา โอ้ยเด้อน้องเอ้ย โอ้ย น้อแฟนอ้าย ร้องไห้ปลายนา สายฟ้าฟาดก้องคำราม สายน้ำไหลวนเป็นเกลียว อกพี่หนาวเหมือนข้าวคอยเคี้ยว อกพี่หนาวเหมือนข้าวคอยเคี้ยว ใจเฉลียวถึงปีผ่านมา สองเราลองเล่นน้ำยามแล้ง ตะเว็นสีแดงจะลับขอบฟ้า แสนสุขสันต์อยู่สวรรค์บ้านนา แสนสุขสันต์อยู่สวรรค์บ้านนา ว่าปีผ่านมาก็หันหน้าจากเรา เศร้าเศร้าหลาพระจายังอ้ายบ่เชื่อ เศร้าเศร้าหลาพระจายังอ้ายบ่เชื่อ จักว่าคืออักคักแลยังนอนใส่บ่อนนา ถิ่มพี่ไว้มีแฟนใหม่นอนตื่น ถิ่มพี่ไว้มีแฟนใหม่นอนตื่น แต่พี่ชายนอนนึกว่าสร้างเป็นไปได้ ใจเจ้าอ่อนไหวตามลม ไปหลงคารมพระเอกเมืองฟ้า ลืมอ้ายไว้น้ำตาไหลหำนา ลืมอ้ายไว้น้ำตาไหลหำนา อยู่ไปนาตั้งตารอคอย ยามแลงคอยถอยลงแลงคอยค่ำค่ำ ยามแลงคอยถอยลงแลงคอยค่ำค่ำ เมฆสีดำมืดปานน้ำตาอ้ายเออน้อง เสียงฟ้าฮ้องก้องสนั่นยามดึก เสียงฟ้าฮ้องก้องสนั่นยามดึก ที่ใจชายมันนึกยังบ่เซิงละน้องน้องเออ คือใจเจ้าอ่อนไหวตามลม ไปหลงคารมพระเอกเมืองฟ้า ลืมอ้ายไว้น้ำตาไหลหำนา ลืมอ้ายไว้น้ำตาไหลหำนา อยู่ไปนาตั้งตารอคอย ยามแลงคอยถอยลงแลงคอยค่ำค่ำ ยามแลงคอยถอยลงแลงคอยค่ำค่ำ เมฆสีดำมืดปานน้ำตาอ้ายเออน้อง เสียงฟ้าฮ้องก้องสนั่นยามดึก เสียงฟ้าฮ้องก้องสนั่นยามดึก ใจชายมันนึกยังบ่เซิงละน้องน้อง แรงใจแรงเชียร์ให้แก่ชาวคณะส้มจิตบ่อทอง บ่มีแนวมาฝากมาต้อนพี่น้องชาวอำเภอสว่างแดนดิน มื้อนี้นำฟ้อนดาบ 12 ท่าของหัวหน้าผู้นำทีมงานมาฝาก เริ่มไปจากท่าแรกนี่ล่ะพี่น้อง นี่คือหงส์กลางปีก แล้วก็ท่านี้พี่น้อง สาวน้อยแยงแว่น หนึ่งเดียวในประเทศไทยที่เคยไปต่างประเทศมาแล้ว แล้วก็หนึ่งเดียวในประเทศไทยที่เฮ็ดได้ บ่มีผู้ใดเฮ็ด คือฟ้อน 32 ท่าของหัวหน้าผู้นำทีมงาน พระเอกหมอลำนาฏศิลป์ยอดฮิตส้มจิตบ่อทอง นี่คือพระรามแสงศร สมจิตที่ทรงสอนรักให้ผู้ใดเล็งแล้วพี่น้อง เห็นแล้วพี่น้องบาดนี้ ปล่อยเสร็จให้น้อเนาะ เล็งคักแต่ว่าปล่อยบ่เนาะ คือผู้ใดล่ะพี่น้อง มีหลายท่าหลายลีลา มื้อนี้หัวหน้าผู้นำทีมงานออกตลอด วทองพี่น้อง ของแท้ขนาดเดิม ของแท้อีหลี ต้องมีท่านี้พี่น้อง ไหว้ข้างหลังของหัวหน้าผู้นำทีมงาน ขอเสียงปรบมือให้แก่หัวหน้าผู้นำทีมงานแหน่ ขอบพระคุณอย่างมากล้นครับ นี่คือไหว้ข้างหลังของหัวหน้าผู้นำทีมงาน พระเอกหมอรำนาฏศิลป์ยอดฮิต สมจิต บ่อทองครับ หมอลำเอกแห่งภาคอีสาน คนดีศรียโสครับ พี่น้องมีการมีงาน อยากให้ลูกให้หลานไปเป็นมหรสพสมโภช ติดต่อได้ที่หมายเลขโทรศัพท์ 083 338 8087 เด้อพี่น้องเด้อ 083 338 8087 คือพี่น้องที่ไปมาหาแวะกันได้ครับ สี่แยกไฟแดงบ้านเกิด ตำบลบ้านไผ่ อำเภอบ้านไผ่ จังหวัดขอนแก่น อันนี้ท่านี่สาวน้อยสาวไหมพี่น้อง มื้อนี้มีหลายท่าหลายลีลา เพิ่นสิออกมาหลายลำให้พี่ให้น้องได้เบิ่งได้ชมกันจนซอดแจ้ง มีลูกมีหลานอยากฝากเป็นลูกศิษย์ลูกหาของหัวหน้าผู้นำทีมงาน ติดต่อได้ด้านหลังเวทีเด้อพี่น้องเด้อ หลายลำให้พี่ให้น้องได้เบิ่งได้ชมกันอยู่มื้อนี้ รับหน้าที่เป็นสารวัตรชาตรีในท้องเรื่อง เอาสวดๆ ให้พอดีจักเทื่อเนี่ยพี่น้อง ผู้ฟังเอ๋ย บัดนี้หันมาจากทางกำบ้านเฒ่าแม่ยายพร ยายพรมีลูกสาวอยู่นั่นก็คือจันแดง ได้แต่งงานกับพี่ชัยอยู่กันมาตั้งหลายปี จนได้ลูกเกิดฮวมสามคน ผู้ต้นมีนามชื่อว่าไหม อีกผู้รองไอ้หาเป็นไทยคนน้อง ฉากนี้สินำพี่น้องมาพ้อกับน้องไหม ไหมลาวสิออกปากตามจาเว้าว่าจั่งใด ลองเอานิทานไปไขหัวข้อลองเบิ่งก่อนนะไหมเอ้ย น้องไหมเอ้ย สำหรับน้องไหมในค่ำคืนของมื้อนี้มอบหน้าที่ให้พระเอกน้อยครับ ปรีชาฟ้าสีทอง นี่คือนิทานเรื่องอ้อมอกแม่ป้ายปากกาของแท้บริสุทธิ์ผู้ประพันธ์เขียนไว้ ยังจำได้ไหม ว่าหัวใครเคยหนุนตักพี่ เจ็บปวดหรือดี เมื่อพี่ได้ฟังคร่าวคร่าว เจ้าแต่งงานแล้ว น้องแก้วเจ้าลืมรักเรา เจ้าถุยเลยนั่งจนเศร้า ฝากความเหงาใส่ถ่านเอ่ยตะวัน และขอให้สุขีมั่น ขอให้อยู่นำกัน อย่ามีมื้อมาลายมน ฮักของนาง อย่าสมีบ่อนหมุน บุญชายสั่งโอมบ่ลา น้องจึงได้จากอ้าย น้องจึงได้จากอ้าย สายแนวจองบ่ถึงกันเน้อ ความสัมพันธ์ก็เลยเฟือง ผู้อื่นเอาไปนอนสอนเออ ฝากดวงใจสอดเอาไว้ที่ทานตะวัน มอบเป็นของขวัญในวันที่เธอส่งต่อ หากอุปสรรคพบความรักที่เสียใจที่ฉันสิห้อง จะหมุนมองเมื่อทองจงเลิมโปรดเข้าใจ พี่ไปอย่าช่วยเงินไม่ได้ เพราะพี่อาย พี่อายเมื่อไปแล้วสุด แขกมาในงานก็คงพอดี พี่กลัวน้ำตาได้ซึม ลืมแต่เธอ เมื่อเจอดอกไม้ ก่าเคยเห็นเป็นตาสงตาโต ผู้เดียวไปทาง ลางเลือนแล้วว่าน้องแก้วจากไกล ที่ปวดหัวใจเมื่อเธอกลับมาทุกที ไม่นานนอเขาคงขอแม่คนนี้ ว่าเป็นของพี่เถิดนะน้องเจ้า เศร้าแสนเศร้าเมื่อผู้ชายคนนั้น เขาเข้ากันเดินมาคง รักหนอรักถูกหักรอคนดี เมื่อน้องพี่จะอีแรกรัก ทานตะวันจะอยู่ในทานตะวัน วันขโมยของเขามีงอน ในเจ้าของเรียนแล้วก็ลันลา และมีสิ่งมาเดือ ไม่เก็บเงินก็คงจะทั้งเขาเอาแต่นั่งจนสุด อย่ามีนะเพื่อน เงินของอ้ายก็ยังมีพ่อแม่ ถึงใจเป็นแพ้ก็ยังมีผู้สอนพ่อได้ต้อง แม่นหักน้องหักน้องปานใด แม่นหักน้องหักน้องปานใด แต่ว่าใจเย็นๆ จะสิบ่มีบาป ให้แต่งสาพี่คนไอ้ ใจนิทานประสานมวล มวลคนดูอยากรู้บอน คนคอยรอฟังก่อนบทละครบอนเล่น จวนใกล้ๆ สิลง ขอบทก่อนพงกาพื้น โยยืนพนมก่อนพร สวรรค์ผู้มาฟัง นั่งนำเนาะคืนนี้ สวัสดีสบายบาง เจริญพรเบิดทุกบอน องค์พระกุมารก่อน เดี๋ยวนี้สอนสร้างหน้าเจริญ ได้แม่ใหญ่สูงเด้น้อง ฝูงคนฟังนางจอง ไผมองพัฒนาการ หลานผู้เป็นกีฬาลำ นักแสดง หนอแข้งคอ ผู้ฟังเอ๋ย ชีวิตผมเกิดเป็นลูกผู้ตนแม่บนนาบ่จางหาย แรงหรือง่ายบ่บางบอกแม่ทุกดังทุกวันมือ เป็นทรงคือสิกินใส่ไหมหน่อยใจปากบ่ออก บอกกะบอกเล่าบ่ได้ถือแส่แต่สิตี พี่น้องครับ มื้อนี้ผมปรีชาฟ้าสีทองรับบทเป็นไหม ส่วนนี้คือน้องชายขวัญวรรณภารับบทเป็นกำไล ส่วนนั้นคือน้องมวยรับบทเป็นใส่ไก่ ว่าซั่นเพิ่นว่า ผมสามคนพี่น้องได้เกิดพร้อมท้องแม่จันแดง เศร้าหรือแรงจักว่าเล่าเป็นหยังแม่ของข้อยนั้นมีแต่ด่ากับปล่อย ก็ยังว่าน้องลา พี่ไหม กำไลละเล็ดตนแต่ยายกับอีพ่อ อีแม่ก็จะแม่นจมดี ดีก็จะว่าจมดี โรงเรียนของเราน่าอยู่ คุณครูเล่นไพ่นอนเวร เด็กๆ เอายางมาเต้น คุณครูนอนเวร เด็กเล่นชักว่าว ชักว่าว โอ้ย เจ้าว่าหลอกอีหยังเนาะ เลิกโรงเรียนคือบ่ถ่าปุ้มปุ้ยแน่ เอาสิถ่าจังใดก็ยังว่าฟ้าวเมือบ้านเนาะ โอ้ย ย่าน ปุ้มปุ้ย ที่แม่ด่าได้ ปุ้มปุ้ยพ่อเพื่อนสาวยูน เฮ้ย น้าเขียวมาฮับแล้ว น้าเขียว น้าเขียวอยู่ไสเอ่ย ถ้ากระเสือกันอยู่หั่นล่ะ สูหัดสูสิฮอดบ้านยามใดสักเดียวเดียวนี่ น้าเขียวเฮ็ดอีหยังอยู่เดี๋ยวนี้จ้า โอ้ ก็น่าสิมาซ่าหั่นน่ะ น่าคาดแต้ไม้อยู่หลังเวที แต้ไม้ ได้บ่ แต้ไม้ บ่ได้ซ้ำ บ่มีเงินซื้อเหล้าขาวให้เขา ถ้าได้ให้ก็ยังว่า เอามาเป็นตาส่งยากแต่อยู่ทางหน้า น้าเขียว มื้อนี้ว่าแม่นน้าเขียวสิบ่มาหาพวกผมแม่ครับ มื้อนี้คือเห็นมาสวยจังซั่นน่ะ มาคือเก่าตลาด มาตามหน้าที่ บ่มาบ่ได้อีจันแดงสีดานา สองคันเลยบ่ สองขานี่ล่ะล่ะ ย่าง โอ้ ไหมก็ดีใจเบิดเด้ สองนิ้วแท้แหละ ไหมว่ามันเอารถมาฮับสันนิเดียวนี้นะ โอ้ยหล่าเอ้ย เนี่ยเฮาเป็นคนทุกข์คนยาก บ่มีรถบ่มีลาคือเพิ่นดอก ถ้ามื้อใดหน้าขายดีเนี่ย จะปฏิเสธบ่ละคันจักรยานหั่นน่ะ หาจะขายบ่ได้ไหม บ่ย่างจนฮอดมื้อตายติน้าเขียว คนย่างต่อไปซะก่อน อ่ะ เดี๋ยวๆ น้าเขียว เป็นหยัง ให้กำไลถามแน่ ถาม ใส่เบิ่งดูล่ะ ป๊าด ป๊าด คุณน่ะ ให้ถามแน่ ถามว่า ไปเฮ็ดอีหยังมา คือผู้จบผู้งามคักแท้เดี๋ยวนี้นั่นน่ะ ไปเฮ็ดหยังมา คือผู้จบผู้งามแท้ เว้าสู่พี่น้อง สกุลฟัง คันน้าเว้าแล้วอย่าจะไปเว้าสู่แม่วันฟังเด้อ บอกลาวโลดให้พี่น้องงามคือน้าเขียวนี่ ลาวขายขี้เหล็กหมานคือหยังนี่ตัว ลา ก่อนน้าสิงามแบบปานนี้ น้ากินคาวตองยกสุดยอดคู่กันกับยาสตรีตราเตรงหู ฮะ ยาอีหยังก่อกำไร น้าเขียว เว้าบ่ชัดเลย เอาใหม่ เว้าใหม่ เว้าช้าๆ ชัดๆ เด้อ ยาสตรีตราเตรง หู โอ้ย พี่น้อง จักแม่นหยังดอก หู เว้าใหม่ก่อนนะ ฟังรอบสุดท้ายเด้อบาด สิตั้งใจฟัง จำดีๆ ยาขนาดที่น้ากินนี่คือยาสตรีตราเตรงเจ๊ เอา ยาแนวน้าเขียวว่าน่ะมันบ่มีดอกนะ เอา มันบ่มีติลา บ่มีดอกครับ เพิ่นไปซื้อยามากิน เพิ่นก็มีแต่ยาสตรีตราสิงเหซั้นดอกนะ ว้าย ยาสตรีตราสิงเห บ่แม่นน้าอ่านผิด นั่นล่ะ ยาน้าซื้อแต่ยามากินผิดล่ะ หุ่นได้เพรียวลงอยู่นี่ ถ้ามื้อคืนเจ็บท้องก็ไปซื้อยาธาตุมากินแม่เนาะ ยาธาตุจั่งใด๋ จะว่ายาธาตุน้ำแดงตราแม่ชีป๋าอีปีนโพนวะนี่ น้าเขียว มื้อนี้ตะเว็นมันค่ำแล้ว น้าเขียวอย่าพาพวกผมมาจกหูจกตากันอยู่นี่ดอกไหมว่านั่นน่ะ ไปล่ะ เมียบ้านซะแม่สุกสิด่าน้าคือกัน แม่นล่ะน้องหล่า ไปหามาฟัง กำไรว่ามื้อนี้น่ะ เฮากลับบ้านไปน่ะ อีแม่ต้องจ่มให้เฮาแน่นอนเลยพี่ไหม เฮาไป มันเป็นเรื่องธรรมดาของอีแม่เขาดอกน้องหล่า มื้อนี้เฮาก็มาฟ้าวเมือเขาน้องหล่า ไป พี่ไหมเอ้ย แม่นเฮาอ้อยเว้าเกี่ยว แม่ก็บ่ฟังเสียง เพียงเฮาจาว่าสิไปทางใด แม่ก็เลยเสียงปอย คอยสิต้อนแต่โตเจ้า บิดาเฮาผู้เล่าเมื่อย ไปทำงานกลับคืนเมือ กินข้าวเหนื่อย เมื่อยหัวใจก็เมื่อย ยายก็ปากลบบ่ได้ ผิดใจเจ้าเพิ่นบ่เซา เอ้ย เอ้ย พี่เอ้ย ไปล่ะ ไปค่ะ ค่ำมามันสิมืดจืด อ้าว เมียบ่แม่นพี่น้องค่ะพี่น้อง เมียเราบ่แม่นพี่น้อง บ่ได้เกิดของท้องพ่อแม่เดียวกัน ผัวให้ความสำคัญส่ำเมียบ่ย้าน แต่ว่าเกรงใจ ยามผิดกันนั่นล่ะ อย่าไปเอิ้นหาพ่อแม่ก็หลาย ชื่อผัวยังจำบ่ได้ ซอกเปลี่ยนชื่อให้อ้ายเป็นประจำ เมียละมาคักแท้น้อ สมโพธิมาพอหลายเด็กนอนทำ หรือสิเป็นผู้กำผัวคุณแม่คำสันบ่คนดี คนอยู่กินกันมาลำบากนักหนา ลากฟ้าหลายปี ขอร้องให้ลาเมียพี่ไม่ยอดทีวี อย่าตั้งหน้าด่าแต่กัน ฟังเด้อลา อย่ามาข่มเหงกันหลาย โอ้ยได้ ทุกคืนคืนเวลาวันกำพล สิปลูกเพื่อลูกคือสิปลูกฝัน ให้มาเด้อจังบ่ทันให้อภัยกันหลายหลาย ให้เลยจำเอา ส่งสัญญาณเตือนเมียย้อนมันเลยอย่าเปลี่ยนใจมาโดน อยากทำความเข้าใจบอกให้ยายอย่าได้สับสน เจ้าขออย่ากุดอย่ากลเพราะเราสองคนบ่แม่นพี่น้องกัน ใครจะคิดจังใดแล้ว ฟังเด้อลา อย่ามาข่มเหงกันหลาย บ่อยได้ ก็คืนคืนเวลาวัน ต้องทนไม่ว่าสิทุกข์ก็ลูกเพื่อสิผูกพัน ใหญ่มาเด้อจังพ้อกัน อะไรกันหลายมาให้ดี บอกให้เด้อจะเมาบ่ได้เอาเด้อต้องเสีย ส่งสัญญาณเตือนเมียย้อนมันเลยเหี่ยเพลียใจมาโดน อยากทำความเข้าใจบอกให้เมียอย่าได้สับสน เจ้าขออย่ากุดอย่ากลเพราะเราสองคนบ่แม่นพี่น้องกัน ขอบคุณหลายๆ ครับ ขอบคุณสำหรับแม่แต๋มกับแม่เล็ก ขอให้มีความสุขหลายๆ ครับ ผู้ฟังเอ๋ย บัดนี้กล่าวถึงชายผู้ทุกข์ไร้หาเลี้ยงแม่พร้อมเมียตนสารวนเลี้ยงชีวิตหัวเลี้ยงคอย คอยฟังไปสู่เห็นผู้ไปพ้นผู้ฟัง วิชาเป็นผู้รับบทบาท นี่คือนิทานเรื่องอ้อหมกแม่ปลายปากกาของแดง วริศ เพชรภู ประพันธ์เขียนไว้ ละตัดใจลืมเขาหลายครั้ง ปากบอกว่าซังสา แต่ใจรังว่าเป็นห่วง ปากเว้าใส่ แต่ใจห่วง ยามเขาควงผู้อื่นเย้ย ใจเอ้ย ได้แต่เหงา ความคิดอยากบอกเจ้า ว่าอ้ายฮักจนแปะตาย ละคิดฮอดหลายแฮง แต่ปากแข็งเอ้ย บ่ยอมว่าเอา คนโสดส่งเสียงหน่อยเร็ว ปากว่าไม่ แต่ใจเรารักเขาจัง จังหมดความหวังเมื่อเขาควงชายอื่นมา ปากบอกโสดเกลียดเขาอยู่ทุกเวลา เลือดขึ้นหน้า แอบฝากถึงเขาทุกที ผู้หญิงคนนี้เขามีดีส่วนไหน บอกทะลอกทะลายใจพูดผ่านไป คนปี ปากจังโทรหาว่าเขาเป็นคนไม่ดี แต่ใจดวงนี้ว่าเพอร์เฟกต์สเปคต้องการ ปากทางนั้นว่าเบื่อเขา เขาหาย เขาหาย เขาว่าเจ็บยามใดคือสิลาจือ แต่ทั้งใจคิดฮอดเขาซุมื้อ ฮอดฮอดอยู่บ่เซา ปากกะเว้าว่าบ่คิดหยังหลาย หญิงมากมายนี่บ่มีเพียงเขาผู้เดียวเด้ล่ะ กัดฟันเว้าว่าซั้นเขาเปิดให้ผู้หญิงใจโหดร้าย คือเจ้าสิบ่จะอา แต่ใจเจ้ากลับฝึกการกระทำไม่ตรงกับปาก ทนใจก็ลำบาก คิดมากบ่อยากลืมเอา ปากเอ้ยปาก อย่าวอนหาน้ำตาเลยเรา ยอมรับความจริงไหมเล่า ว่ารักเขามากแค่ไหน ปากแข็งทำไมเมื่อตัดใจจากเขาบ่ขาด พูดไปมันๆ ว่าสั้นๆ แต่น้ำตาไหล เขาควงชายอื่นก็เกลียดให้เขาเป็นฟืนเป็นไฟ มันอดหึงหวงไม่ไหว อาการทางใจแสนทรมาน สงสารอ้ายแน่เด้อเด้อน้อง สงสารอ้ายแน่เด้อเด้อน้อง ลองใจแล้วหนักแน่นคักแน่ คนปากแข็งแต่ใจอ่อนแอแล้ว แอแล้ว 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 ฮักอ้ายนี่ละแม่นฮักเดียวน้อง อย่าเที่ยวควงเข้ามาหมายปาก บอกแล้วแต่ใจคิดนำเพิ่น อยากบอกฮักเธอเหลือเกิน แต่เขินว่าเอา ยามใจลำเคิน มันหึงเจ้า หลายปีมาแต่อยู่สะอาด วงทรงจิตบ่อทองก็ผมหนุ่งได้ฮู้ แฟนหมอลำยังตุ้มตอม ขอบคุณแฟนทุกท่าน ยังหนุ่งอยู่บ่สางสา มวนพ่อลุงแม่ป้า บ่ยอมลาเชียร์ผม แฟนหนุ่มสาวทุกชมรม ฮักบ่มีวันเอือน อย่าลืมเลือนทางอาย คนที่ใหม่มาเป็นคู่ ชีวิตหมอลำหมู่ เปรียบกับครูก็บ่ได้ มันไกลล้นบ่ทัดเทียม ทางจิตใจก็ยอดเยี่ยม เทียมเพิ่นผู้เรียนสูงอยู่เด้ เป็นนกยูงลำแพน แอ่นคิงหาเงินใช้ อาศัยแฟนพยุงช่วย บ่ได้เป็นคนรวย หาเงินช่วยเลี้ยงพ่อแม่ ให้สบายเด้อยามแก่ ฝากดูแลน้อซอยมา อย่าไล่ข้างให้ซอยสู้ เน่นอนอี สิบนิ้วขอกราบก้มประนมต่อผู้รอฟัง พี่น้องครับ เห็นว่าผมลำอ่อมๆ อยู่นี่ บ่แม่นคนโสดนำเขาเด้ ได้ลูกได้เมียนำเขาแล้ว ตกมาปีนี้ มีลูกมีเมียก็มีแต่ในบทในบาทดอก ชีวิตจริงก็บ่ทันได้มีกับเขาจักเทื่อ สิมาเป็นเขยทางสกลนครพี้ล่ะ พี่น้องเอ้ย ตัวของผมเองมีนามแล้วว่าชัย มีเมียนี่ก็คือจันแดง มีลูกอยู่สี่คนครับพี่น้อง ตัวของชัยเองเป็นคนทุกข์คนยาก เป็นคนจนซะเด้อเดี๋ยวนี้ ซุมื้อซุเย็นตัวของชัยเองนี่ สิออกหาเก็บของห้างเลี้ยงลูกเลี้ยงเมียซะเด้ บ้า เว้าแล้วมื้อนี้ชัยออกมาหาเก็บของห้างแต่เช้า แต่ว่ามันคือบ่โชคบ่หมานล่ะเฮ้ย แม่นผู้ใดล่ะเก็บของห้างไปกว่าชัย ถ้าเกิดผู้ใดมีขวดมีกระป๋องเปล่าก็เก็บให้ผมเด้อ ผมจะเก็บไปเลี้ยงลูกเลี้ยงเมีย เรื่องเพิ่น โอ้ย มึงก็อย่าเขียวอย่าขอดแม่หลาย จ้อยก็ได้ แม่ก็หังเทิงเมื่อยเทิงล้า โอ้ย สวัสดีพี่น้องชาวอำเภอสว่างแดนดินก่อน มื้อนี้เพิ่นมาให้กำลังใจเฮาหลายหลายเด้อจ้อย หลาย จ่มให้แต่แม่ซุมื้อซุเว็นมึง ช้าได้ช้าดี เกิดเป็นผู้เฒ่าก็ได้ บ่ทันบ้านทันเมืองเพิ่น แม่ครับ เว้าปานมึงสิบ่เฒ่าเท่านั้นน่ะ แม่ มื้อนี้ชัยออกมาหาเก็บของห้างแต่ก่อนหมู่เลยเด้ครับแม่ แต่ว่าเป็นจั่งใดบุครับแม่ มันเป็นบ่โชคบ่หมานจั่งใดบุแม่ ชัยว่าชัยมาแต่เช้าแล้ว ยังมีคนมาแต่เช้ากว่าชัยอีกแหมครับแม่ จั่งว่าแม่ว่านี่ล่ะชัยเอ้ย ไปทางใดเพิ่นก็เก็บเอาก่อน จักว่าเป็นนำหยังดอกมื้อนี้ก็ได้ ตั้งกับเป็นนำเจ้าจักตัว โอ้ เขาห้า เพิ่นว่าตื่นแต่เช้าหามล้างหน้าล้างตา ก่อนสิไปหาของ คันล้างหน้าล้างตา ความเฮงมันก็หายเบิด บัดบ่ได้ เจ้าเข้าใจบ่เท่าอันนี้ มึงจะแม่นเว้าไปทั่วเนาะจ้อย ตื่นขึ้นมาเพิ่นก็ล้างหน้าล้างตาก่อนซั่นตั่ว จ้อยเอ้ย คันบ่หมานก็อย่าโทษนั่นโทษนี่หลาย คันเป็นนำแม่ แม่บ่ไปก็ได้มื้ออื่นนั่น แม่ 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 หยอกเจ้าเล่นลองใจเจ้าเบิ่ง มันสิเห็นดากม้า นี่สิฮ้อนดากหมา อุ้ย แม่ใจดีกระดอกกระเดีย จ้อยเอ้ย คือว่าจั่งซี้ดอกจ้อย ไปสิมีหมู่จี แม่ว่าสิให้อีจันแดงไปแทนเบิ่งจักเทื่อซั่นเด้ ผัวเมียมันไปนำกัน หาลางเทื่อมันหมานซั่นเด้แม่ว่า ใช่ผัวเขาบอกตัว แม่ครับ เรื่องไปหาเก็บของห้าง ชัยเคยชวนจันแดงไปหลายครั้งหลายเทื่อแล้วแม่ แต่ว่าจันแดงปฏิเสธชัยทุกครั้งเด้แม่ เอาจั่งซี้ซะเนาะแม่เนาะ ให้แม่ลองชวนจันแดงเบิ่งเด้อแม่เด้อ เพราะว่าจันแดงไปใส่กับชัยน่ะแม่ บ่ยากดอกชัยเอ้ย ให้มันมามื้อนี้แม่สิเว้ามันดอก อีจันแดง ครับแม่ แม่ก็ลองชวนจันแดงเบิ่งเด้อแม่เด้อ อีแม่ เนาะ โอ้ย ไอ้ชัยไอ้จ้อยจุ๊บแดง แต่ละคน พวกเจ้าพากันโสเหล่อิหยังกัน สิแตกแล้วติเขาน่ะ สิแตกอะไร ตัวหัวจะหาของห้างมาเดี๋ยวนี้ บ่มีผู้ใดหาประตู สิแตกเลย ไปอยู่ไส แม่ เอา กูหามากินแล้ว กินแล้วก็ฟ้าวไป แม่น เอา หานี่ก็บ่จักหาข้าวหาน้ำ หามากินเอาดิ ไอ้จ้อย พากันกินข้าวแล้วก็พากันไปหาอีกเด้อ ของห้างนั่นน่ะ ไปหาอีกรอบที่สอง สมัยนี้ของห้างมันหายากอยู่ คือสิทันเขาเนาะพวกเจ้านั่นน่ะ ทันผู้ใดหลอด ทันไผกะซัง อีจัน อีแม่บอก อีแม่สอนกับฟังเลย อีจัน จัน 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 อีจัน อีจันเลย อีจันเจ้า ขอข้าวขอแกง ขอแหวนทองแดง ผูกมือน้องข้า ขอช้างขอม้าให้น้องข้าขี่ ขอเก้าอี้ให้น้องข้านั่ง ขอน้ำกินให้บักไส้ผัวมึงจักแก้วได้บ่คะ อีพวกจันตาโป ไอ้จ้อยอ้วน เว้ามากเลย เจ้าจะได้เบาหวานก็ขึ้น ภาษาน้ำแก้วสองแก้ว เจ้าตักให้อีแม่กินแล้วก็แล้ว มายากหยังกับข่อยอีแม่ ฮะ คันเป็นผัวกูเด้อ กูบ่ได้ยากฮอดอีแม่ซ้ำ กูจะตักให้เซาแรง เซาแรง เอาละ เอาละ ให้มัน จ้อยเอ้ย พอแล้วล่ะจ้อย แต่ละมื้อละเว็นคันสูสิบ่ได้เถียงกันคือสิบ่มีเนาะ มากินข้าวซะ อีจันแดงเดี๋ยวแม่สิเว้ามันดอกจ้อย หาข้าวกินพะยากน้ำยากใน หากินบ่เป็นกะตายโลดจ้อย อีห่านี่ นี่หน้าที่หาข้าวหาน้ำก็มาหา จั่งซี้ดอกลูกหลา แม่ว่าอยากให้มึงน่ะไปนำบักชัยแหน่ พอเป็นหมู่ปากหมู่เว้า พอมีกำลังใจ อีกอย่างหนึ่ง ให้มึงเป็นคนยู้รถ แล้วให้บักชัยเป็นคนย่างหาขวดหาเศษกระดาษ มันสิได้ไวเด้แม่ว่าอีหลา ว่าจั่งใด๋ก่ออีแม่ เจ้าสิให้ข่อยไปหาของห้างกับบักชัย แม่นล่ะลูกหลา บ่ ข่อยบ่ไป มื้อนี้ข่อยบ่จำเป็นต้องไปหาของห้างก็ได้ คือบอก ผัวข่อยได้พวงมาลัยพาวเวอร์ อีแม่ งวดรถคือเก่านั่นล่ะ แม่พ่อเอ้ย จันว่ายากจังซี้ เจ้าสั่งว่าให้จันไป แม่ก็อยากให้ไปนำกันนั่นล่ะลูก บ่เห็นใจคนโสลูกห่าง โตบ่มีเหตุใด นางน้อยเอามาให้แม่เอาก็ได้ สิไปไสก็ไปโลด บ่โตดอมมันมากเครื่อง ไอ้ชัย ลืมข้าวบ่ เจ้าซอยอีแม่ เจ้าบอกอีแม่ติ ว่าแต่ข่อยไปหาของห้างซอยนั่นเฮ้ย จันแดง อ้ายบ่ได้ว่าสิให้จันแดงไปหาเก็บของห้างซอยพี่เด้อจันแดง ให้จันแดงไปยืนเปียเอเล่ ไปเป็นกำลังอกกำลังใจให้พี่ซื่อๆ ก็ได้ ไอ้ชัย จันแดง ก่อนข่อยสิเอากันกับเจ้า ข่อยบ่ได้สัญญงสัญญาเด้ ว่าสิไปลำบากลำบนไปหาของห้างซอยน่ะ ไปเป็นกำลังใจพี่ก็ได้ดอกจันแดง อ้ายชัยเอ้ย ครับ คันอยากหลายให้เจ้าปล่อยนี่ไปเอาผู้ใหม่โลด แนวเจ้าสิส่วงใจ ไปเอาอยู่ไสล่ะ จันสิขอบอกไว้เจ้าจื่อจำเอา ว่าจังใด สองคนเฮาก่อนสิเป็นผัวเมียจังใดสิหาเลี้ยง เก็บของห้างเลี้ยงแล้วเนาะ จำในเพียงคำเว้านะ เป่าสิส่วนซอย อ้ายกะส่วน อ้ายกะซอยปานนั้น ไอ้ชัยฟังเด้อ ครับ ข่อยออกลูกมาจนเหลืองจ่อย ท้องข่อยกะลาย ธรรมดาแล้วล่ะ อีจันแดงเบิ่งเอิ้นพอ มาขอโทษแม่นห่วงเอ้ย บอกแค่สั่ง ลูกก็ยังน้อยๆ ไอ้ ชัย อยู่นะ เลี้ยงข่อยบ่ได้กะเซาเด้อ เป็นหยัง ข่อยไปหาเอาผัวฝรั่งกะได้ จันแดง ผัวฝรั่งมันก็บ่ได้แตกต่างอีหยังกับพี่ดอกจันแดง แตกโพด แตกโพด บ่องใด คน ฮะ เด็กน้อยมันน่ะมันแต่โรงเรียนแล้ว เอาปาด พ่อคะ โอ้ย ลูก นาแจง เรื่องโลก ไปหวัดดีครับพ่อ หวัดดีลูก หวัดดี ปาด ลูกพ่อแต่ละคนมีแต่คนผู้จบผู้งาม ดีนะนี่ ได้แนวพ่อนี่ พอดีได้แนวพ่อ ถ้าเกิดได้แนวแม่สูบ่มีหม่องเบิ่งว่าต่อไป แนวแม่มันเป็นหยัง แนวแม่จังซี่ก็ได้เป็นนางเอกหมอลำอยู่เด้ล่ะ ถามแม่แต๋มเบิ่งเปียงนั่น นี่ บ่เป็นพยาบาลบ่ เอ้า ลูก เลิกแล้วลำโรงเรียนมาจังซี่ ครูให้การบ้งการบ้านบ่ลูกฮะ พ่อครับ มื้อนี้ครูให้การบ้านอยู่ครับพ่อ แต่ให้บ่หลาย ดีแล้วลูก ถ้าเกิดว่าให้บ่หลายก็ฟ้าวเฮ็ดการบ้งการบ้าน แล้วไปซ้อมกีฬาให้พ่อเด้อลูกเด้อ ไปซ้อมกีฬาอีหยังล่ะครับพ่อ เอ้า พ่อสิพาไปแข่งกับโรงบาล กีฬาโรงพยาบาลซะเด้อเดี๋ยวนี้ ไปแข่งอีหยังครับพ่อ เอ้า ไปหาเตะบอลเตะตะกร้อซะเด้อเดี๋ยวนี้ลูก พ่อครับ แม่นหยังลูก พ่อคิดจังได๋จังสิผมกับน้องพากันไปเตะบอลเตะตะกร้อครับพ่อ เอ้า ก็ไปเตะบอลเตะตะกร้อให้ตั๊วลูก แล้วลูกเฮ็ดอิหยังเป็นซั่นล่ะลูก บ่เตะบอลเตะตะกร้อ พ่อครับ ผมตีเป็นแต่บอลเล่กับตีดัมมี่ตั๊วครับพ่อ โอ้ย ลูกข่อยแต่ละคน ตีดัมมี่วะนี่แม่ อ้าว บักไหมบักไทย อีกำไก่ไก่ ขึ้นมาหาพ่อมึงก็ไหว้แต่พ่อมึงก็แม่ใหญ่เนาะ บาดกูกับแม่มึงก็บ่กราบบ่ไหว้แน่ ครูใดสอนมัน ครูไหวใจร้าย ป้าปางครับ อีแม่ครับ ไหมขอโทษหลายๆ เด้อ มาหันไหมเหลียวบ่เห็นครับ อีแม่ ป้าปาง ไหมหวัดดีครับ โอ้ย บักไหม อีกำไรอีใส่ไก่ คันยายปางบ่เว้าพวกมึงก็สิบ่คิดพ้อแม่นบ่นี่ จันแดง จันแดง อีหล่าเดี๋ยว อีหยัง เอ้ยสงสัยมาโดนแล้ว กูอยู่นำเขาแต่น้อยจนใหญ่ บักไหม อีกำไรก็คือซื่อม่วนอยู่ซั่นเด้ อีนี่มึงคือว่าอีใส่ไก่ซั่นดอก โอ้ ลูกข่อยแต่ละคนซื่อม่วนและซื่อบ่ม่วน เออ บักไหมนี่เด้อ ลูกชายใหญ่นี่ เออ ข่อยมักเบิ่ง ข่อยนำเบิ่งวงสมจิต บ่อทอง ข่อยมักหลาย หมอลำคณะนี่แม่น เลยใจว่าไหม บักไหมไทย โอ้ นางเอกนี่ ข่อยท้องมันข่อยได้ฝันว่าข่อยได้ใส่กำไลเพชรพุ้นแม่ ใส่กำไลเพชรแล้วใส่ชื่อลูกว่ากำไล แม่น บัดอีอันเนี้ยน่ะ ข่อยท้องมันข่อยอยากกินแต่ไส้ไก่ อยากกินแต่ไส้ไก่ แม่น และใส่ชื่อมันว่าไส้ไก่ แม่น เจ๊ฝันว่าอยากขี่ มึงสิว่าใส่ชื่อลูกว่าอีขี่สิอีปอบ ไอ้ บ่ต้องมาเว้าอย่างนั้น เอา พวกน้องแกว่งปวดแขนอยู่นี่ แม่ครับ เอาน้องถามไหมก่อนเด้อ ไหมไปเฮ็ดการบ้านกับเขากัน โอ้ย จะเป็นยากเนาะสูเนาะ ไป หน้ายากคือพ่อใหญ่กับแม่ใหญ่สูหลายก็พากันไป ไป ไปซักผ้าอ้อมขี้ให้น้อง จ้า แม่นี่แม่เรามีแต่จ่ม ครูสั่งบ่พามันไปเที่ยวแถวหือซุมหมู่นี่แม่หือ ไปทัศนาจรนั่นแหม ป้าปาง เออ มานี่ดู ไม่หยังกูบ่ไปเก็บเด้อของห้าง ผิวกูสิเสีย มานี่ ไม่หยัง แม่ครับ ใช่ว่าเหรอตัวครับแม่ ว่าจันแดงน่ะ ชวนไปจังใดก็บ่ยอมไปหาเก็บของห้างดอกแม่ เอาจังซี่ซะเนาะแม่ เอาจังใดล่ะ มื้อนี้มันเป็นบ่หมานแล้วล่ะแม่ เก็บเอาข้าวกับน้ำ ไปหากินทางหน้าแล้วไปหาเก็บของห้างทางหน้าพุ้นล่ะเนาะแม่ เอาจังซั่นก็ได้ชัยเอ้ย แต่ว่าแม่ว่าอย่าไปถือไปสามันเด้อลูกหลานอีจันแดง ชัยบ่ถือบ่สาอีหยังดอกครับแม่ มันเป็นแม่ลูกอ่อนมันก็ใจฮ้ายเป็นธรรมดา ถ้ามื้อใดมันใจดีมันก็ไปนำชัยคือเก่านั่นล่ะลูก ครับแม่ อุกใจเด้พี่น้อง ลูกเจ้าของสั่งมาแปล ผู้ฟังเอ้ย บ่เอาหน้าของแม่ ฟังเป็นแท้หานี่พี่ จั่งแล่นตาม จากสิหนีอีกซ้ำลำลวงอันมารดา ผู้ถือขันเทียนมากล่าวจาบ่มีน้อย ยอมหัวใจใช่แท้ บ่พันแม่แม่แต่น้อย ขอบคุณคุณแม่หลายๆ เด้อค่ะเด้อ เขาบ่ทันได้โศกอยู่ อย่าเพิ่งไห้แม่ ใช่เอ่ยอีชาย ฟังเสียงเมียเนาะดาปอย อีแม่ อีแม่ เอาแม่นหยังลูก ข่อยเซาปอยแล้ว เซาปอยแล้วติลูก ว่าแต่เซาเดี๋ยวนี้ล่ะแม่ มันดีแล้วล่ะลูกหลา ค่อยเว้าค่อยจากันเด้อลูกเด้อ จ้า ไอ้ชายโฮมเอาอีหลาแน่เนี่ย ใช่เอ่ยอีชาย ฟังเสียงเมียเนาะดาปอย เกรงใจผู้นั่งอยู่ข้างหน้าเลย นั่นลวงใจ จบแล้วยัง น้อชาย ข่อยว่าละตัวอีแม่ลูกข่อยร้อยเงินผัวอีกแล้ว จั่งมันเป็นตาหน่ายจ้ะลูกสาวข่อย เขียนมาแผ่นบักใหญ่เอาโลด เห็นว่าตาบ่ดีก็ได้เนาะ น้อยๆ ก็อ่านได้อยู่ดอก ประกาศเพิ่นจะคาวหนึ่ง รถนะครับ บอใบไม้ ทอทง 2537 สกลนคร มิตซูสีขาวเด้อครับ ขยับรถแน่ รถเพิ่นอยู่ทางในออกบ่ได้ บอทอ 2537 สกลนครนะครับ มิตซูสีขาว ไปขยับรถให้เพิ่นแน่เด้อ เพิ่นออกบ่ได้อยู่ทางใน บ่ต้องไปขยับดอก สิหนีเมือบ้าน